홍해인! 너 나한테 결혼하자고 하면서 뭐라 그랬어? 나 눈물 나게 안 한다며? 그땐 그냥 당신 꼬시려고 아무렇게나 말한 거지, 너랑 결혼하고 싶어서. 그렇게 결혼했으면 이럴 땐 네 옆에 내가 있었어야지. 누가 했지 말래? 난 네가 내 옆에 있길 바랬다고. 혼자 있기 싫었다고. 혼자 있기 싫었던 거야 그는 한국과 싸움에 страш돼. 행복해. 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 행복해.